I love you. I love you 하니까 따라해요. 주인이 I love you 하니까 따라하네. I love you. 니트가 영국에서 온 양을 지치는 니트라고 합니다. 주인이 I love you 말을 잘 들어요. I love you 하니까 따라하네. I love you. 주인을 쳐다봐. 큰 분이 되면 제가 오라 하니까 눈치 보는 거예요. 눈치 보는구나. 제가 얘기하면 바로 따라하는데 다른데 얘기하면 하면서 해도 되나? 해도 되나? 눈치 보는 거야. 눈치를 잘 보려고. 기다려주세요. 눈치 보는 거야. 눈치 보는 거야. 다음 영상에서 만나요.